అండి నేను ఉప్పల్ బాలు ఒక విషయం చెప్దామని వచ్చాను. ఇన్స్టాగ్రామ్లో ఫ్రెండ్షిప్ ఫస్ట్ నేర్చుకోండి. ఫ్రెండ్ అంటే ఏంటి అది ఆల్వేస్ నేర్చుకోండి. ఒకరి దగ్గర ఉంటే ఒకరికి కుళ్ళుగా ఉండడం కరెక్ట్ కాదు. పత్తి నచ్చిన వాళ్ళతో తిరుగుతారు, వచ్చినట్లు ఎవరైనా ఉండొచ్చు. కానీ సైకోలా చేయడము, ఒకరితో మాట్లాడితే కుళ్ళు, వీళ్ళతో వీడియోలు చేస్తే కుళ్ళు, నాతో చేయలేదని కుళ్ళు, మళ్ళీ వీళ్ళే పెట్టొద్దు, వీళ్ళు ఎంబడి తిరగొద్దు, మా ఎంబడి తిరగాలి అలాంటివి మానుకోండి. ఒక విషయం చెప్తే గుర్తుపెట్టుకోండి, ఎవడు గుద్దవాడు ఆడుకోవచ్చు, ఎవడైనా పోవచ్చు, ఎవరి ఇష్టం వాళ్ళది. మనకు కావాల్సిన వాళ్ళు కూడా మన కోసం ఆలోచించడం కూడా మనం కూడా ఆలోచించాలి. అది నేర్చుకోండి ఫస్ట్. ఒకరి గురించి ఊరికి ఆలోచిస్తే ఏమొస్తుంది నీకు? ఈడేం చేస్తుండు, వాడేం చేస్తుండు, వాడు ఎటు పోయిండు, ఈడెటు పోయాడు, ఏ సంక నాకు ఏ సంక నాకు, ఇవన్నీ అవసరమా? గుద్ద మూసుకుని ఎవరి వరకు వాళ్ళు చేసుకోండి.